มันบ่ออกดอก เออ บ่มี แม่น ผู้ใดจก ครับผม ออกจากถุงเฮาได้ เป็นความเชื่อส่วนบุคคลเนาะพ่อจ่อยเนาะ แม่น เป็นความเชื่อส่วนบุคคล ครับผม หนึ่ง ซุมเว้าให้คนนี่ อดจะว่าเซาเว้าเด้ มันกินข้าวแซ่บบ่ซั่นดิ โอ้ สร้างหัวเถอะพ่อจ่อย มันกินข้าวแซ่บบ่ มันกินข้าวแซ่บนอนหลับบ่ มันพยาบาทของคนหลาย ครับ นี่แหละ พ่อจ่อยสิบอกโลด เลขสามคู่ของพ่อจ่อยที่พ่อจ่อยเน้นๆ สิมีอยู่ต่องวด กับสุดงวด กับมื้อที่สาม ครับ สิมี 82 88 แล้วก็ 49 นี่ละ มีเลขอยู่สามคู่ที่พ่อจ่อยมัก ตัวรองมันก็คือ 50 ครับ แต่ว่าพ่อจ่อยนี่เน้นแค่สองตัวบ่ แม่น เน้นแค่สองตัวเท่านั้น สามตัวนี่บ่เน้นให้จักหางบ่พ่อจ่อย สามตัวนี่เน้น 450 450 ปล่อยมันออกซะ 579 อย่าไปเว้าถึงหัวตับมันเถอะ เออ มันเสียหลายโพด เออ มันหลายงวดหลายว่าติ หรือว่ามันสิลักออกงวดนี้ก็ให้มันออกจังซี่นะ พี่น้องเฮาก็อย่าถิ่มเด้อ เออ ซื้อตามไว้ ตามไว้ พอได้ทุนได้ฮ้อนคืนจังซี่ พ่อจ่อยก็จักสิว่าจั่งใด บัดบ่เน้นบัดออกซ้ำ ซ้ำสามว่าติ เพราะว่าพ่อจ่อยนี่ก็ฮู้จักอยู่ เออ ว่าเลขสิออกบนล่างคู่เดียวนั่น ครับผม เป็นหยังคือบ่เอาให้พี่น้อง เออ ซี้นสี่กล่อง เขาให้กล่องหนึ่งซี้นบ่มีกระดูก เออ เว้าอยู่บัดนี้ก็ดี เว้าอยู่ เว้าอยู่ เว้าจั่งใดก็เว้า เว้าจั่งใดก็เว้า เป็นหยังคือบ่เขียนว่าติ เป็นหยังคือบ่เขียน คือบ่เว้าออกมา เออ แล้วก็แฟนของพ่อจ่อยก็ว่า ไปใส่เบ็ด เออ ปลาติดเบ็ด เออ โอ้ย แล้วมันถืกคักถืกแน่ แฟนพ่อจ่อย โตกับโตบ่น้อย โตบักใหญ่หนึ่ง ตัวบักใหญ่ เนาะ โอ้ย โตมันปานใดซั่นวะ ก็ถือว่าพ่อจ่อยนี่บ่มีบุญบ่มีวาสนา ครับ ที่สิให้พี่น้องเฮาถืก คือตัวไทโล เออ พ่อจ่อยก็เสียใจอยู่ พ่อจ่อยฮู้จักอยู่ว่าเลขสิออกตัวเดียวคู่เดียวบนล่าง แต่ว่าพ่อจ่อยเอาบ่ได้ ครับ เอา งวดนี้พ่อจ่อยให้แก้มือ คำว่าแก้มือนี่ก็คือ ไปนำพ่อจ่อย 82 88 49 เออ 50 เป็นตัวรอง ครับผม เอา ตัวเน้นๆ หนักๆ ก็คือ 82 เออ 88 ปลาขี่กันอยู่สองตัว ปลาเขาเทิร์นกันไป โอ้ แต่ว่าเป็นปลาตาย ปลาตาย ปลาอีสบ ปลาทวดจันทร์ บัก เออ ตัวละ 5 กิโลเลย โอ้ ตัวบักใหญ่เลยว่ะทำไม ใหญ่สุดใหญ่เลย สุดใหญ่สุดปลาใหญ่เลย ครับ เขาถือมา เออ กะจั่งเถอะเบิ่งว่า เออ เป็นผู้หญิงบ่พ่อจ่อยเอามาให้ แม่น ผู้หญิง โอ้ อย่าลืมว่าเป็นผู้หญิงเด้อครับเด้อ FC ครับผม หรือมันสิเป็น 47 ซะ ฮะ นั่นล่ะ พ่อจ่อยก็ โอ้ ตัว จักสิวางได้ ตัวขี้เดียดมันแฮงเนี่ย ตัวขี้เดียดมันแฮง มันขี้เดียดมันก็ว่ามันสิออกล่ะงวดนี้ เออ อันก็ออกซะ อัน 47 แล้วก็ไปออก ฮะ 48 ซะจังซี่ก็ยังไคยังนะ เออ อันนี้พ่อจ่อยก็ได้เว้าไปแล้วว่าเลขคู่เดียวสิออกบนล่าง เออ มันก็ออกตามพ่อจ่อยเว้าอีหลี เออ นี่แหละ ก็พ่อจ่อยก็จักสิเฮ็ดจั่งใด เออ พ่อจ่อยก็ฮู้อยู่แต่ว่าหาเอาบ่ได้ เออ มันเป็นหยังก็เอาบ่ได้ เอาเป็นรวยเลย เออ คันมันเอาตัวนั้นมาเป็นรวยเลย เป็นรวยเลย รวย พี่น้องเฮารวยเบิดทั่วประเทศไทยครับ เนาะ แผ่นดินเดียงครับ แต้มเดียวนะพ่อจ่อยเนาะ แม่น เอา คือว่าละเฮาก็บ่ฮู้เนาะ ฟังเบิ่งคักๆ ผู้เฒ่าย่างมาหาพ่อจ่อยแล้วก็มานั่งลง ครับ มานั่งลง เออ แล้วลาวก็ลุกขึ้น ลาวก็ย่างหนี คืนแรก เออ คืนแรก คืนที่สองลาวมาอีก เออ ผู้เฒ่าผู้เก่า เออ ลาวก็ย่างไวๆๆๆมาข้างห้องน้ำพ่อจ่อยนี่ ลาวย่างลงไปค่อยๆ เออ อยู่ถ้าฟังสาพ่อจ่อยก็ ครับ ยืนเบิ่งลาวอยู่ เออ บัดนี้ลาวซี้มือลงสา ซี้จังซี่ เออ ซี้ลงสา หรือสิเป็น 149 บ่ซั่นนี่ เออ หรือ 941 บ่ซั่นนี่ เออ แต่ว่าพ่อจ่อยก็อยากลงอยู่ แต่ว่าพ่อจ่อยบ่ลง ห่างแต่มันเป็นเลขหลายตัว เออ ให้พี่น้องเฮาตีเอา ในสานี่มีน้ำบ่พ่อจ่อย มี โอ้ สาหน่วยนี่ละ เออ ก็ในความฝันก็มีน้ำอยู่ เออ อยู่ในหน่วยนี่ละ ลาวซี้ลงหน่วยนี่คักๆ ความฝัน เออ เออ เพราะว่าลาวมานั่งอยู่หน้าห้องน้ำนี่ทีแรก เออ คืนแรก คืนที่สองลาวไปอยู่ภาคใต้พุ้น โอ้ ลาวเลยซี้มือลง มือเดียวลาวซี้ลง โอ้ บ่ปากบ่เว้า บ่ปากบ่เว้า ลาวคือจั่งมี ลาวแค้น ลาวอีหยังอีหยังจั่งซี้ล่ะ ลาวแค้น คือจั่งเจ้าลาวสิไห้สิหยังจั่งซี้ เออ ลาวบ่ปาก เออ เออ ลาวซี้แล้วลาวก็ย่างไป พ่อจ้อยก็ได้เว้ากับลาวอยู่ว่าสิให้พ่อจ้อยซอยเหลือหยังบ่จั่งซี้นะ เออ เพราะว่าลาวเป็นหน้าเศร้าๆ เป็นคือจั่งลาว โอ้ จักสิว่าจั่งใดพ่อจ้อยจักสิว่าจั่งใด คันเว้าก็สิคือจั่งสิไห้นี่ล่ะ โอ้ ลาวเว้า คือลาวมีความทุกข์ในใจลาวนี่ มีทุกข์ในใจในหยังจั่งซี้ล่ะ บัดที่เมีย บัดที่ไปลาวก็ซี้ลงสา ซี้ลงสาบัดนี้ลาวก็ปิ้นหลังให้พ่อจ้อย ลาวก็ย่างนำคูสาไป เออ พ่อจ้อยก็ซ่อมลงพุ้นเลย หม่องเพิ่นอยู่เลย เนี่ย โอ้ บัดนี้คืนที่สาม สิมีแม่ญิง เออ ย่างลัดท่งมา เออ ถือปลามาสองเบี้ยง ถือปลามา ถือปลามาแล้วก็ เอาพ่อจ้อยปลา เออ เอาปลาเชิญกันไว้ เออ พ่อจ้อยนี่ ให้เว้าก็เว้า 77 นี่ก็เป็นตาออก เออ 88 นี่ก็เป็นตาออก เออ เพราะว่าปลานี่มันปลาเจ็ด เออ ปลามีเจ็ด เออ อย่าว่าเด้ อย่าว่าออก 747 อีก เออ 74 78 48 เนี่ย เออ เออ นี่แหละก็พ่อจ้อยสินั่นถือปลามา มันตัวใหญ่ ครับ มันตัวใหญ่ถือปลามาสองตัวแล้วก็ปลาเทิร์นกันขึ้น เออ ตัวแรกวางลงกับตัวสองวางเทิร์นกันขึ้น เออ เอาหัวไปทางเดียวกันนี่สินะ โอ้ ไอ้ว่าปลาสองตัวสูงซ้ำเปีย เออ มันตัวใหญ่หลาย ท้องไข่อึ้งลึง โอ้ วันปลาไข่น่ะ เออ พ่อจ้อยเอาบ่บัดนี้ เอา พ่อจ้อยก็ว่า โอ้ย ก็เอาแล้วเนาะ ปลาตัวใหญ่ปานนี้ เฮ็ดไดสิกินเบิด เออ เฮ็ดจั่งไดสิกินเบิด ปลาหลายบัดนี้ เอาโลด ว่าซั่น ไปปันพี่ปันน้องกินนำ ว่าซั่น โอ้ นี่ล่ะ เออ พ่อจ้อยถึงว่า ระวังเลข 82 กับ 88 เออ ตัวใดสิเป็นตัวออก คันมันบ่ออกตัวนี้ มันสิออก 49 เออ ตัวซี้ลงสา เออ ตัวนี้แหละวะติ เออ คันปลาตายนี่มันก็สิออก 80 เออ กับ 50 ที่ถือปลามา เออ ที่หิ้วปลามา เออ มันตายแล้ว ตายเรียบร้อย เออ จั่งซี้ เพราะว่าปลาตายเรียบร้อย โอ้ ปลามันตาย เพราะว่า เด้อ เอฟซี ที่รอถ่าพ่อจ้อยอยู่นี่ ครับ ของพ่อไสวมาออกพ่อจ้อยนี่ ครับ รอถ่าพ่อจ้อย รอแล้วรออีก กับฟังความฝันพ่อจ้อยแล้วก็เอาไปพิจารณานำ ครับ หนึ่ง อย่าไปแต่นำพ่อจ้อยหลาย อย่าให้พ่อจ้อยตีให้คักหลาย ว่าซี้ลงสานี่ มันเป็นอีหยัง ปลาสองตัวนี่ อ๋อ แม่ญิงเอามานี่มันเป็นอีหยัง เออ หรือสิออก 47 ซะ เออ มันมีลางมีบุญเด้พ่อจ้อย แม่น เออ มันอาจสิ พ่อจ้อยก็ถือว่า โอ้ ซี้ลงสานี่พ่อจ้อยว่ามีเลขซะหน่อย เออ บอกไว้ก่อน คันสิตีเอาไปมันก็หลายตัว โอ้ย ตีเอาหลายแล้ว คันสิตีเอาเบิดนี่ ผู้ใดก็ว่าตัวนั้นตัว ตัวนี้เนาะ พ่อจ้อยนี่ ตีไว้สามคู่ เดี๋ยวเอง 41 41 49 เออ แล้วก็ 91 เออ เท่านั้น เออ คันพ่อจ้อยตีเด้อ คันตีไว้ว่าติ เออ บัดนี้ตัวพ่อจ้อยตีเอานี่คือ 49 โอ้ ครับ ตัวเดียวโคโล คันเป็นเลขสามตัว 149 เออ โอ้ เพราะว่าเราเอามือซี้ลง ซี้ลงสา โอ้ ครับผม ซี้ลงสา เออ กะจั่งจะเบิ่งว่าเลขพ่อจ้อยสิแม่น ครับ สิคิวบ่ สิกู้เงิน เออ คืนให้พี่น้องได้บ่ เออ พ่อจ้อยว่าบ่ว่าดอก บ่ว่า 4 ล้าน 5 ล้านเปอร์เซ็นต์ พ่อจ้อย ครับ ก็บ่ว่าดอก พ่อจ้อยก็สิค่อยเว้าไปจั่งซี้ล่ะ หนึ่ง คันเว้าไปหลาย เออ คันย้ำหลาย คันว่านั่นหลายก็ไปนำกันอูหลุดจั่งซี้ล่ะ เออ คันไปนำกันอูหลุด เลขมันเต็มพันอัน มันบ่ออกจั่งซี้ล่ะ ก็จักสิว่าจั่งใด ครับผม เออ ก็จั่งถ้าเบิ่งว่าเลข 82 88 สิออกบ่ เออ ก็จั่งถ้าเบิ่งพ่อจ้อยเว้าได้ส่ำนี้ เออ คันเลขตัวนี้บ่ออก มันสิออก 49 กับ 50 โอ้ ครับผม ก็จั่งถ้าเบิ่งว่ามันสิแม่นหรือบ่แม่น ว่ามันสิแม่นหรือบ่แม่น คิวหรือบ่คิว เออ ก็จั่งถ้าเบิ่ง ฟังเอา แปลเอาเบิ่งเอา พ่อจ้อยนี่ว่าออกอีหลี ครับ ออกอีหลี บ่แม่นออกอีเล่น เออ เออ ออกคักๆ ก็จั่งถ้าเบิ่ง ลาวก็นั่งอยู่ข้างหน้าห้องน้ำ เออ ลาวก็บ่ปากบ่ติง เออ ลาวมาคืนที่สองลาวก็บ่ปาก ครับ มาสองเทื่อ ลาวเป็นคนที่แบบคือกดดันอีหยัง เออ จักสิ่งจักอย่างนี่ล่ะ ครับผม เพราะว่าพ่อจ้อยก็จักสิว่าจั่งใด บาดลาวสิไปลาวซี้ลงน้ำสาพ่อจ้อยก็ ก็จั่งถ้าเบิ่งว่ามันสิเป็นจั่งใด ว่ามาจั่งใด เป็นจั่งใด คืนที่สามสิมีแม่ญิง เออ ครับผม ถือปลามาให้พ่อจ้อยครับ ถือมา ถือปลามาสองมือ เออ เอามาให้พ่อจ้อย ครับ เอามาเทิร์นกันขึ้น ปลาแต่ละตัวนี่ประมาณ 5 กิโล โอ้ ครับ ก็จั่งถ้าเบิ่งว่ามันสิเป็น คือคำพ่อจ้อยเว้าบ่ คือคำนั่นบ่ พ่อจ้อยก็สิท่าเอฟซีเพิ่นตี ครับ แล้วโค้งสุดท้ายว่าเพิ่นตีมาตัวใดหลาย แล้วแต่ผู้ใดสิไปใส่กะเรื่องของเธอ ครับ เอา พ่อจ้อยให้แคนๆ ให้แน่นๆ อันโตมันบ่ออกก็บ่ต้องไปเว้าถึงมันหรอก เว้าโตมันสิออกนี่โลด มันสิเป็นอีหยังก็ให้มันเป็นไป ครับผม มาเว้าฮอดวันที่ 1 กรกฎาคม 2569 นี่ครับ เอฟซีผม โอ้ย เว้าจนมื้อเลขออก เออ พ่อจ้อยก็สิเว้าตัวเก่านี่ละ ครับผม เอาแคปหน้าจอไว้ครับ มันเป็นหยังก็ให้มันเป็น ครับผม คันเลขบ่ออก 82 มันสิออก 88 ครับ คันมันหนีจากนี้ มันสิออก 49 ครับ กับ 50 อ้าว ฟังคักๆ ครับ เอฟซีครับผม เน้นให้ละเด้อ